శ్రావణమాసం శుక్ల పక్షంలో పౌర్ణమికి ముందు వచ్చే శుక్రవారాన్ని వరలక్ష్మి వ్రతంగా జరుపుకోవటం హిందువుల యొక్క ఆచారం వరలక్ష్మి దేవతగా విష్ణుమూర్తి భార్య హిందూ మతం ప్రకారం ఈ పండుగ విశిష్టమైనది వరాలు ఇచ్చే దేవతగా దేవిని కొలుస్తారు ఈ పూజలు అధికంగా స్త్రీలు చేస్తూ ఉంటారు ఈ పండుగను ముఖ్యంగా వివాహమైన మహిళలు నిర్వహిస్తారు ఈ రోజున దేవతను పూజిస్తే మంచి భర్త కుమారులు కలగాలని కూడా అమ్మాయిలు పూజిస్తారు ఈ దేవతను పూజిస్తే అష్టైశ్వర్యాలు అయిన సంపద భూమి శిక్షణ ప్రేమ కీర్తి శాంతి సంతోషం శక్తి వంటివి లభిస్తాయని ప్రగాఢ విశ్వాసం అయితే ఈ వరలక్ష్మి వ్రతం రోజున తప్పక చదవాల్సిన శ్లోకం ఏంటంటే నమస్తేస్తు మహామాయే శ్రీపీఠే సురపూజితే శంఖ చక్ర హస్తే మహాలక్ష్మి నమోస్తుతే ఈ శ్లోకాన్ని తప్పక పఠించాలి మహామాయారూపిణి శ్రీపీఠవాసిని దేవతలు నిరంతరం సేవించే లోకమాత చక్ర గదల్ని ధరించిన మహాలక్ష్మీదేవి అష్టైశ్వర్య ప్రధాయిని అష్ట సంపదల్ని అందించే జగన్ దాయిని అష్టైశ్వర్యాల్ని కలుగజేస్తే అష్టలక్ష్మి రూపాన్ని వరలక్ష్మీదేవిగా మనం ఆరాధిస్తాం భక్తితో పూజించిన వారికి కొలిచిన వారికి కొంగు బంగారమై వరాలనిచ్చే మహాలక్ష్మి వరలక్ష్మి అయితే ఈ వరలక్ష్మీదేవి వ్రతం రోజున స్నానమాచరించే నీటిలో మనం దీన్ని తప్పకుండా వేసుకోవాలి స్నానం ఆచరించే నీటిలో వీటిని వేసుకుని స్నానం చేయడం ద్వారా ఆ వరలక్ష్మి యొక్క అనుగ్రహాన్ని పొందుకుంటాము శుచిగా అయ్యి ఆ లక్ష్మీదేవి వ్రతాన్ని చేసిన వారమవుతాము స్నానమాచరించే నీళ్ళలో మీ ఇంట్లోని గంగా జలాన్ని వేసుకోండి ఒకవేళ మీ దగ్గర గంగా జలం లేకపోతే మీరు పుష్కరాలలో సేకరించిన జలాన్నైనా వాడుకోవచ్చు తరువా ని ని ఇక తరువాత లక్ష్మీదేవికి ఎంతో ప్రీతిపాత్రమైన ఉప్పుని ఆ నీటిలో వేసుకోండి ఉప్పు లక్ష్మీదేవితో సమానం శుద్ధి చేస్తుంది కాబట్టి తప్పక ఉప్పును వేసుకోవాలి ఇక ఈ వరలక్ష్మీ వ్రతం రోజున లక్ష్మీదేవికి ఎంతో ఇష్టమైన సింధూరాన్ని వేసుకోవాలి ఆ కుంకుమను ఆ నీటిలో కలుపుకుని కొద్దిగా చిటికెడు కుంకుమను వేసుకోండి అలా వేసుకుని ఆ నీటిని శుద్ధి చేసుకొని ఆ నీటితో మీరు మంగళ స్నానం చేయాలి తలస్నానం ఆచరించిన తర్వాత వరలక్ష్మీదేవి వ్రతానికి మీరు ఉపక్రమించవచ్చు కాబట్టి ప్రతి ఒక్కరూ కూడా ఈ విషయాలను తప్పక గుర్తుపెట్టుకోండి గంగా జలం లేని పక్షంలో మీరు పుష్కరాలలో సేకరించిన నీటిని మరియు ఉప్పును మరియు చిటికెడు కుంకుమను నీటిలో కలుపుకుని స్నానాన్ని ఆచరించి శుద్ధులై వరలక్ష్మీదేవి వ్రతాన్ని ఆచరిస్తారని ఆశిస్తున్నాము శుభం